지난 주말 충남 지역에서 산불과 강풍 피해가 잇따라 발생했습니다. 당분간 강한 바람이 예상되면서 산불 발생과 강풍 피해에 대한 주의가 필요합니다. 천안에서 부부싸움으로 10대 자녀가 다치고 부부가 사망하는 일이 발생했습니다. 해당 부부는 가정 불화로 다툼이 잦았던 것으로 알려진 가운데 경찰은 자세한 사고 경위를 조사하고 있습니다. 충남도가 미국발 상호 관세 부과에 따른 지역 내 기업의 피해를 최소화하기 위한 지원 대책을 발표했습니다. 충남도는 법률 지원과 수출 확대 지원 등을 추진할 계획입니다. 시청자 여러분 안녕하십니까? 헬로티비 뉴스입니다. 전국적으로 산불이 잇따르면서 관련 피해가 커지고 있습니다. 이러한 가운데 지난주 충남 지역에서도 산불이 잇따라 발생했는데요. 취재기자 연결해 자세한 소식 알아봅니다. 정호석 기자, 산불 관련 내용 전해주시죠. 네, 먼저 천안에서 산불이 발생했습니다. 산불이 발생한 건 지난 11일 낮 12시 55분쯤입니다. 천안시 성안읍 메주리에 야산에서 불이 시작됐는데요. 산림당국은 차량 7대 등을 투입해 산불 발생 23분 만에 주불 진화에 성공했습니다. 이 불로 산림 약 99제곱미터가 소실됐는데 다행히 인명피해는 없었습니다. 소방당국은 중학생 4명이 불장난을 하다 산불을 낸 것으로 보고 이들을 상대로 정확한 경위를 조사하고 있습니다. 이어서 오후 2시 50분쯤에는 서천군 판교면의 한 야산에서 불이 나 50분 만에 꺼졌습니다. 산림당국은 인근 펜션에서 발생한 화재의 불씨가 바람에 날려 번진 것으로 추정하고 있습니다. 뿐만 아니라 주말에도 산불이 발생했는데요. 지난 12일 오전 10시 20분쯤 보령시 주교면의 한 야산에서 화재가 발생했습니다. 이 불은 묘지 9기를 포함해 1000제곱미터를 태우고 40분 만에 꺼졌습니다. 선산 묘지에 잔디를 입히던 관리인이 담배꽁초에서 불이 번지는 것을 보고 119에 신고한 것으로 알려졌습니다. 산림청은 건조한 날씨와 강풍으로 산불 발생 위험이 크다며 주의를 당부했습니다. 네, 지난 주말 강한 바람이 계속 불기도 했는데요. 강풍에 의한 피해는 없었나요? 네, 지난 13일 대전과 세종, 충남에 강풍주의보가 내려졌는데요. 특히 일부 지역에는 순간 풍속, 시속 70km 이상의 매우 강한 바람이 불기도 했습니다. 이에 따라 강풍으로 유리창이 깨지고 나무가 쓰러지는 등 피해 신고가 잇따랐습니다. 먼저 대전에서는 주상복합 건물 8층 창문이 깨지는 등 모두 10건의 강풍 피해 신고가 접수됐습니다. 충남에서는 천안의 한 도로에서 나무가 쓰러지는 등 모두 13건의 피해가 발생했습니다. 기상청은 당분간 강한 바람이 예상된다며 보행자와 운전자는 낙하물과 부러진 나무 등을 유의해야 한다고 당부했습니다. 네, 오늘 소식 여기까지 듣겠습니다. 보도국 정호석 기자였습니다. 천안에서 부부싸움으로 10대 자녀가 다치고 부부가 사망하는 일이 발생했습니다. 지난 13일 저녁 9시 15분쯤 천안시 서북구 두정동의 한 아파트에서 아빠가 엄마를 흉기로 찌르고 뛰어내렸다는 신고가 접수됐습니다. 아파트 27층에서 추락한 아빠 A씨는 사망한 상태로 발견됐으며 엄마 B씨는 심정지 상태로 병원으로 이송됐지만 끝내 숨졌습니다. 집안에서는 이들의 딸인 중학생 C양이 목에 상해를 입은 채 발견돼 병원에서 치료를 받았습니다. 경찰은 A씨가 부부싸움을 하다 집에 있던 흉기로 C양에게 상해를 입힌 뒤 우발적으로 B씨와 함께 뛰어내린 것으로 추정하고 있습니다. 이들 부부는 가정 불화로 다툼이 잦았던 것으로 알려졌습니다. 경찰은 주변 지인과 목격자인 C양 등을 상대로 자세한 사고 경위를 조사하고 있습니다. 충남도가 미국발 상호 관세 부과에 따른 지역 내 기업의 피해 최소화를 위해 나섭니다. 충남도는 14일 기자회견을 열고 미국의 관세 부과 관련 수출 기업에 대한 지원 대책을 발표했습니다. 먼저 충남도는 농협과 하나은행에 우대금리 자금 500억 원을 추가할 계획입니다. 또 경영안정자금 200억 원을 수출 피해 기업 긴급 자금으로 활용하고 신용보증대출 300억 원을 긴급 투입할 예정입니다. 이와 함께 현재 350개 업체로 제한된 무역보험 지원을 1,350개로 늘리고
기업에 대한 법률 지원도 확대할 방침입니다. 뿐만 아니라 올해 19개 수출 상담 행사에 420여 개의 기업이 참가할 수 있도록 지원할 계획입니다. 굿모닝 충청 기사입니다. 6월 3일 조기 대선이 치러질 예정인 가운데 충남 지역 대선 공약 대부분이 사실상 좌초되면서 220만 도민에게 또다시 실망감을 안겨주고 있습니다. 국민의힘은 지난 대선 과정에서 서산 민항건설, 공공기관 충남혁신도시 이전 추진 등 7대 분야 24개 세부 과제를 약속했는데요. 이 중 중부권 동서횡단철도와 가로림만 국가해양정원 등은 문재인 정부의 대선 공약이기도 했지만 별다른 진전은 보이지 않고 있습니다. 제2서해대교 건설과 내포신도시 내 의료광역통합시설 구축 등도 동력을 잃은 상태인데요. 공공기관 충남혁신도시 이전 역시 드래프트제 등 충남도의 지속적인 요구에도 불구하고 미뤄지고 있습니다. 5년 임기조차 채우지 못한 윤석열 정권이지만 충남 지역 대선 공약 이행률에 있어서는 낙제점을 면키 어려운 이유입니다. 20대 대선에서 윤석열 후보가 이재명 후보의 총 24만 7,077표 차로 이겼는데 그중 32.49%를 충남에서 가져간 것입니다. 충청의 아들을 자처했음에도 결과적으로는 뒤통수를 친 셈이라고 신문은 전했습니다. 지금까지 신문 브리핑이었습니다. 충남도가 충남 방문의 해를 맞아 충남 관광 서포터즈를 모집합니다. 충남도 관광진흥과 김미영 충남 방문의 해 TF팀장 전화 연결해서 자세한 내용 들어보겠습니다. 팀장님 안녕하십니까? 네, 먼저 충남 관광 서포터즈가 어떤 역할을 하는 건지 소개 부탁드립니다. 네, 2025-26 충남 방문회를 맞이하여 2,526명의 서포터즈를 모집하고 운영할 계획으로 서포터즈는 충남 방문회 기간 동안 도내의 자연, 역사, 문화, 체험 관광지와 축제, 행사 등을 SNS를 통해 널리 알리는 역할을 하게 됩니다. 뿐만 아니라 기관이나 단체 소속으로 참여하실 수도 있습니다. 이 경우 관광 활성화를 위한 자원봉사 활동이나 어서와요 캠페인 등에도 함께 참여하실 수 있습니다. 이처럼 다양한 활동을 통해 충남 방문의 해를 알리는 데 큰 힘이 되어줄 중요한 역할을 맡게 됩니다. 네, 그렇다면 누구나 참여할 수 있는 건가요? 네, 충남을 사랑하고 충남 관광 홍보에 관심 있는 분이라면 누구나 참여하실 수 있습니다. SNS를 활용할 수 있는 분은 물론이고 꼭 SNS를 하지 않더라도 지역 축제나 행사에 관심을 갖고 참여해 주실 수 있는 분이라면 모두 환영합니다. 네, 참여 방법도 소개해 주시겠어요? 네, 모집 인원인 2,526명이 채워질 때까지 연중 상시 모집할 계획으로 신청은 충남관광누리집에서 서포터즈 신청하기를 클릭하거나 모집 포스터의 QR코드를 스캔하시면 간편하게 신청 가능합니다. 또한 충남도 누리집 도정 공고나 충남관광누리집 공지사항에서 신청서를 내려받아 작성하신 후 전자우편으로 제출하실 수도 있습니다. 신청해 주신 분들께는 일주일 단위로 선정 통보를 해드리고 통보 후 즉시 활동을 시작하실 수 있습니다. 네, 끝으로 서포터즈 활동은 어떻게 진행되나요? 개인 유튜브, 블로그, 인스타그램 등 SNS를 통해 충남 방문의 해를 홍보한 후 그 활동 내역을 충남 관광누리집 서포터즈 실적 등록 페이지에 등록하시면 됩니다. 이렇게 등록된 활동 내역은 연말에 평가되어 우수 서포터즈들에겐 표창도 수여할 계획이고요. 희망자들에게는 자원봉사 시간도 부여됩니다. 또 이 실적들은 관광지 후기와 연계되어 충남 여행을 준비하신 분들에게 실질적인 도움이 될 수 있을 것으로 기대하고 있습니다. 네, 오늘 말씀 고맙습니다. 지금까지 충남도 관광진흥과 김미영 팀장과 이야기 나눴습니다.
예산 지역 과수원에서 저온 피해가 발생했습니다. 예산군은 지난 13일 새벽 강한 돌풍을 동반한 비와 눈이 내리고 최저 기온이 1도까지 떨어지는 이상 저온 현상이 발생했다고 14일 밝혔습니다. 배 재배 농가 등 일부 과수원은 전체 면적의 20%에서 흑변 고사 현상이 발생한 것으로 확인됐습니다. 예산군은 피해 농가를 방문해 현장을 점검하고 재배 농민과 대책을 논의했습니다. 이와 함께 앞으로 정밀 피해 조사를 하고 기상 이변에 대비한 장기 대책을 마련할 방침입니다. 충남수산자원연구소가 다음 달 2일까지 제15기 귀어학교 정기교육과정 교육생을 모집합니다. 귀어학교는 예비 초보 귀어인의 안정적인 어촌 정착을 돕기 위해 마련됐으며 이론과 현장 실습 교육을 제공하고 있습니다. 이번 교육과정은 다음 달 26일부터 5주간 양식 어업을 중심으로 운영됩니다. 신청 자격은 만 18세 이상 65세 이하 예비 초보 귀어인으로 어업 기반 보유 시 만 66세 이상도 신청할 수 있습니다. 수강료는 전액 무료이며 숙박과 식대 비용도 일부 지원받을 수 있습니다. 서산시청 사격팀이 전국대회에서 다수의 메달을 획득했습니다. 서산시는 지난 7일부터 일주일간 인천에서 열린 제26회 미추홀기 전국 사격대회에서 13개의 메달을 획득했다고 밝혔습니다. 특히 서산시청 사격팀은 50m 권총 남자 단체전과 개인전, 10m 공기권총 남자 개인전 등에서 4개의 금메달을 목에 걸었습니다. 서산시청 사격팀은 오는 21일 개최될 제7회 창원시장배 전국 사격대회에서 메달 산약을 이어갈 계획입니다. 충남도가 안전하고 쾌적한 야영 환경 조성을 위해 2025년 등록 야영장 지원 사업 대상을 선정했다고 밝혔습니다. 올해 선정된 야영장은 모두 38곳입니다. 충남도는 안전위생시설 개보수와 화재 안전성 확보 등 4개 지원 사업을 통해 야영장 내 안전사고에 대비할 계획입니다. 또 겨울철과 여름철 연 2회 안전점검을 실시하고 불법 야영장 근절을 위해 미등록 야영장 전수조사에 나설 방침입니다. 충남농업기술원이 전국 도시민과 청년에게 충남의 우수한 귀농 귀촌 여건과 지원 정책 홍보에 나섭니다. 농업기술원은 오는 25일부터 3일간 수원에서 열리는 Y팜 엑스포에 참가한다고 14일 밝혔습니다. 이번 엑스포는 귀농 귀촌 지역 살리기 박람회를 부제로 열리며 관련 전시와 강의, 특강 등이 진행됩니다. 농업기술원은 엑스포에서 도시민과 청년층을 대상으로 맞춤형 귀농 귀촌 상담을 진행할 계획입니다. 또 농지와 토지 구입 상담 등을 통해 예비 귀농 귀촌인들에게 실질적인 정보를 제공할 방침입니다. 소상공인 상생 배달앱 땡겨요에서 홍성사랑 상품권으로 결제 시 캐시백 혜택을 받을 수 있습니다. 홍성군은 땡겨요에 홍성사랑 상품권 결제 시스템을 도입했다고 밝혔습니다. 또 홍성사랑 상품권으로 결제할 경우 10% 캐시백 혜택을 받을 수 있다고 덧붙였습니다. 땡겨요는 지난 2월 충남도와 신한은행이 소상공인을 위해 만든 앱으로 광고비와 입점 수수료 등이 없습니다. 충남도가 오는 20일부터 6월 30일까지 워케이션 충남 프로그램을 진행합니다. 충남도는 지난해 프로그램을 운영한 홍성과 예산 등 8개 시군 외에 당진 등 2-3개 시군을 추가로 운영할 계획입니다. 또 올해 경기 침체로 기업의 워케이션 수요 감소가 예상됨에 따라 온라인 여행 플랫폼을 통한 개인형 프로그램을 진행할 계획입니다. 충남도는 숙소와 체험 활동을 늘린 만큼 올해 1,800여 명이 참가할 것으로 기대하고 있습니다. 이상으로 뉴스를 마칩니다. 시청해주신 여러분 고맙습니다.